খতর মোহতম। হদে মাজারত্তুন মন্দির ফাআরা দঅন আফজল। হায়রে নসিব, হায়রে নসিব, হায়রে নসিব। আজিয়ো ফেসবুকে দেখি দিয়েন। হদে মাজারত্তুন মন্দির ফাআরা দঅন আফজল। হনো উগ্গা ব্যক্তি, ইন্দি আঁর ভাই মহিউদ্দিন আছে, হনো উগ্গা ব্যক্তি যদি এক্কান ব্যানার ছাবাইয়ে, হাজি সালামতুল্লাহ ছারতীয় দুর্গারে শুভেচ্ছা, ইমান গেইয়ে গই। হদুয়া মলইর ইমান গেইয়ে গই। যাইরে দশাতিরে হদে নমস্কার। দশাতি হদে, কি দরকার, তোরে ডাইক্কে কেনে? আঁরগুন লই আঁর কিয়ামত চলের। তুই মলই এডে গল্লে অইস দেখিলে। আলহামদুলিল্লাহ। হ্যাঁ? আলহামদুলিল্লাহ। দেখিত দি। হবুক বনাইয়া পর্যন্ত হামে দুয়া ফাইত্তো ন ভাই। ইতে 3 মাস অইতে ট্রেনিং লইয়ে দে। এই গীতা ইবা ফরিবার লাই, মন্ত্র ইবা। এই মন্ত্র ইবা ফরি আঁর ফুতে ফুল যন্ত্র অই গেইয়ে দে। চেয়ারার লাই কুত্তা ফঅলা ফঅল অই গেইয়ে গই দে। চেয়ারার লাই কুত্তা ফঅলা ফঅল অই গেইয়ে গই দে। মাজাররে হারাম হই, মণ্ডপরে জায়েজ দি ফেলাই দে। এই রকম জাহান্নামি মলইও এহন দেশত আছে না নাই? দুঃখ, দুঃখ, দুঃখ। আঁরার লাই বউত বড় আফসোস। তে হনোদিন আঁরার ঈদর জমাতত ইতারা আইস্যে না? হনো লাইলাতুল কদর বরাতত মোহরমত আইস্যে না? হনো গেন্দু আইস্যে না? তো তোরা কিল্লাই এডে গেইয়স দে? আজি এহন স্ট্যাটাস এক্কান দেইলাম দে। এন্দু মাইয়াফোয়া লগে দে, এক তো হুজুরদের জ্বালায় আমাদের পূজা মণ্ডপগুলো বরবাদ হয়ে গেছে। এহন দেক্কি দে তাত্তে। গাইল দের দে ডাইরেক্ট। হদে এক হুজুরদের জ্বালায় আমাদের পূজা মণ্ডপগুলো বরবাদ হয়ে গেছে, তাদের জ্বালায় আমরা ভালোভাবে পূজা পর্যন্ত করতে পারি নাই। খোদার লানত ন না তোরার উদ্দি? খোদার লানত ন না? তোরার লাই ইতারার ফারাত্তুন, এন্দু ফারাত্তুন স্ট্যাটাস দিয়া ফরের দে। এ মলই হদুয়া হদে আঁরার এডে গোল অইয়েরে আঁরার মণ্ডপ পর্যন্ত বরবাদ গরি ফেলাইয়ে। ওই স্ট্যাটাস আছে মোবাইল ইবাত। বড় আফসোস। বঅনর হাম বঅনে গরিবো দে, বঅনর হাম মলই কিল্লাই লই ফেলাইয়ে দে? এডে আঁরার মিম্বরত বঅনে আইত ফারিবো না? ন মাতর কা? আঁরার মিম্বরত বঅনে আইত ফারিবো না? ইতারার মণ্ডপত আঁত্তে যন জায়েজ আছে না? আইচ্ছা হঅ না। মলইর হাম মলই গরিবো, বঅনর হাম। দুঃখের বিষয়, বড় দুঃখ লাগে। বালে গইত্তো আরা যাইতো। বেগ্গুন মলই, ঘুষ ঘুইস্যা মলই। আঁর রসুলে পাকে হইয়ে দে, এন এক্কান জমানা আই যাইবো গই, ক্ষমতার লাই আঁর ধর্মরে বিসর্জন দি ফেলাইবো, দাফন গরি দিবো, এবং অইন্য ধর্মের সাথে যাই এমন ভাবে মিশি যাইবো গই, ইতে যে মুসলমান আছিল ইয়ান ফঅরি যাইবো গই। অবস্থা অইয়ে না? ন মাতর কা? এইল্লা এক্কান অবস্থা অই গিয়ে। মসজিদত গলইতাম কইলাম দে না? না বার অইতাম? কও না। কি গলর দে? একদিন শুক্কুরবারে গলর দিবো। হুজুরে হঁত্তে খুতবা ন ফরিবো বুলি। বাদ দি মোবাইলত কথা চলের দে। বন্ধুর লই বন্ধু কথা চলের দে। তারফরে একামত দের, মুয়াজ্জিনে হাইয়া আলাস সালাহ কই যেত্তে একামত দের, তারফরে ইমাম সার ফিছদি, হ রাকাত? শুধু হুজুরে বেঁকা গরি গেঁডি ঘুরাই দে মিক্কে, আর এক মিক্কে জুতা আতত লই ফেলাইয়ে। এইসো। একদিন আইস্যে দিবো, বেলেগ চলের দে। ইবো ড্রাম মারের দে সব। কত সিটিং অল ফরি গেইয়ে গই সব। হুজুরে খতিব সাব ইক্কে ফিরিত ন ফারে, আর উগ্গুয়াত ফিরাইয়েরে, আসসালামু আলাইকুম। লাম্বা গরি হুজুর সালাম দি যার গই দে। হুজুরে হদে সুন্নত ন ফরিবা না? হদে বিয়া আছে হুজুর, দোয়া গরিবো। বিয়া আছে। কারণ দেরি অইলে ভাত আঁরা ফেলাইয়ুম। ও ফুতর ফুত হাইয়েরে, স্ট্রোক অইয়েরে বলে দুরুই মরিবি। মরিয়ের বাঁচি আঁই আঁর মুসল্লিরে ন ছারি আবার। আঁই জুমা ফরাইদ্দে আজি 26 বছর। 26 বছর। কিয় সালাম ফিরানি, সালাম ফিরে এক ফুত যাননি। শুধু ইতারে লই আছি আঁই। দে দে না, লজ্জন নাই। আঁই কইদ্দে একবার যদি আঁর চোগত ফরি গই, তোরে যেন আর মসজিদত ন দেই মতো। এই আদ্দাইন্যা কল কইল্লে, ব্যাটারি মার্কা নামাজ, সিটিংবাজি নামাজত, এডে তোর আইয়নর প্রয়োজন নাই। তুই ন আইলেও মসজিদ চলিবো। খেয়াল থাইবো না? আল্লাহ থাইবো তৌফিক দান গরক। বুড়া মানুষ অল হদুয়া কই। জিন্দেগি তো এনে যার গই, ফেলাই দিয়ো। 40-50 বছর বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাই ন ফারে দিলে বউত ফজিলতঅলা বুড়া নাই নি? তাইলে অই খিয়াল গরো, আঁই কি হইর। বাতাসে ফইয্যন্ত ঘুরাই ন ফারে দে ফছিম মিক্কা উজু। হলে বকলে ফোয়াছা যেত্তে বড় অই গিয়ে, বিদেশ গিয়ে, হদে মসজিদত ন গইলে ভাত বন্ধ গরি দের। ইয়াত অইলে ফোয়ার ডরে হডে গলা ফরের দে। গলইয়েরে এবেলে মসজিদত ঘুরের দে। ফোয়া অলে সিঙ্গেল দিয়েরে এবেলে মসজিদত, ইয়া নয়া মুসল্লি ঘুরের দে। আইয়েরে মসজিদর কোনাত মাকড়র জাল এক্কান দেইক্যে, ইয়ান উজু চাই লইয়ে যেন ইয়ান আতত বাই থইবো ফান। ইমাম সাব গলইয়ে মুয়াজ্জিন, "হুজুর!" হুজুরে হদে, "কি রে ওডা? মাকড়র জাল ইয়ান ন দেখো?" হুজুরে হদে, "আঁই আইস্যি দে 12 বছর, তোরে ন দেখি। তুই ফইল্লা দিন আই ইয়ান দেখি ফেলালি দে না?" হদে, "হুজুর, আঁর লই গরম ন দেখাইয়ো, আঁর তিন্নো ফোয়া বিদেশ, তোঁয়ার সরি খাইতে 2 দিন লাগে। ইয়া মুসল্লি গলাইলাম দে না, হুজুরর লাই গত্তুর গলাইলাম দে।" বুঝছো? অনরা যারা বাড়ি ঘরত এখনো বই লইয়ন, আই যন গই। আর দেরি গরি লাভ নাই, বেগ্গুন বাড়িত আর বই ন থাই। আশা গরি ভাত ফানিও খাই ফেলাইয়ন। ন খাইলেও ফরে খাইত ফারিবেন, মাহফিলত আই যন। মাহফিলর সৌন্দর্যরে রক্ষা গরন। আলহামদুলিল্লাহ, বুজুর্গ আলেম অল বেগ্গুন উপস্থিত অইয়ে। অনরা আই বই গেলে দেখতে ভালা লাইবো, সুন্দর লাইবো। গাউসে পাকর মাহফিল, ইমামুল আউলিয়ার মাহফিল এগুন আল্লাহর দরবারত কবুল। সুবহানাল্লাহ। গাউসে পাক রাদিয়াল্লাহু আনহুর নাম লইলে দোয়া ইয়ান কবুল। গাউসে পাকর যেদুন মুরিদান আছিল, বেগ্গুন আল্লাহর অলি। এবার সোজা উত্তর। ইয়াল্লাই মন দি, প্রাণ দি গাউসে পাকরে যে ভালোবাসিবো, পৃথিবীর যে প্রান্তত থাকো না কেন, গাউসে পাকে অনরে রক্ষা গরিবো। ইয়ান অইলদে সুন্নি অলর বিশ্বাস, আল্লাহর অলির ভালোবাসা। আল্লায় হদে, "يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين"। অলি আল্লাহর কাছে যাইতে হইয়ে দে আল্লায়। অলি আল্লাহর লই বিয়াদবির হনো সুযোগ নাই। من عادى لي وليا فقد آذنته بالحرب। যারা আল্লাহর অলির লই বিয়াদবি গরিবো, আল্লাহ তার লই যুদ্ধ ঘোষণা গরিবো, বেইজ্জত গরি গরি মারিবো দে। বাঁচিবার হনো সুযোগ, এক্কা বড় গরি হঅ, বাঁচিবার হনো সুযোগ নাই। ইয়াল্লা আল্লায় কোরআনত সাবধান গরি দিয়ে, ألا إن أولياء الله। ডিগ্রির ঊর্ধ্বে degree, superlative degree. সাবধান গরি দিল্লে, আউলিয়া আল্লাহ, আঁর বন্ধু, لا خوف عليهم ولا هم يحزنون। হনো ভয় নাই, হনো চিন্তা ফেরেশানি নাই। অলি আল্লাহ যিবা অই গিয়ে গই, যিবা আল্লাহর বন্ধু অই গিয়ে গই। وبصره الذي يبصر به, ইবার চোখ, ইবার হাত, ইবার নাক, ইবার অল বডি, খোদার আল্লাহর কুদরতর হাত অই গিয়ে গই, বড় গরি হন। তে ইয়াল্লাই বই ন থাইয়েরে, আইয়েরে এক্কানা বাজি যও। গাউসে পাকর নেগা করমত একবার ফরিত থাইলে, দুনিয়া অনর আতর তালুত নাচনত থাইবো। আই যন গই, আল্লায় আঁরা যেন বেগ্গুনরে কবুল গরে মতো। আমিন হন। শুকুরিয়া আদায় গরন, আঁরা যে সুন্নি পরিবারত জন্মগ্রহণ গইজ্জি, ইয়ানল্লাই শুকুরিয়া গরো। আঁরা যে সুন্নি পরিবারত জন্মগ্রহণ গরিত্তারগি, আঁরা যে আল্লাহর অলির পক্ষের ব্যক্তি অইত্তারগি, আল্লাহর অলির আশেক অইত্তারগি, আল্লাহর অলির পথে মতো যে আঁরা থাইত্তারগি, আঁরার ডইক্যা বড় গোয়াইল্লা মানুষ আর দুনিয়াত নাই। ঠিক নে? কারণ সুন্নি অল যাদে মাজারত, বাতেল অল যাদে মণ্ডপত। অইছে হন নি? সুন্নি অল যাদে, বাতেল অল যাদে পূজা মণ্ডপত। من تشبه بقوم فهو منهم। যার লই যার সম্পর্ক, তার লই তার হাশর। হতা সোজা। إنما المشركون نجس। ইতারার লই যেত্তে লাইন লই ফেলাইয়ে, ইতারা হইবো দে, শুধু আঁরারে একালা কিল্লাই টানর অডে? এ ফুতাইনরে লঅ। বেক দাড়ি টুপি লইয়েরে আঁরার এডে আইয়েরে ডিস্টার্ব বাজাইয়ে, ও মানে আঁরার মাইয়াফোয়া অলর লই নাইচ্যে দে। একালা কিল্লাই গলইয়ুম, এগুনর উদ্দে লঅ। এইসব। তে ইয়াল্লাই বাঁচিবার হনো সুযোগ নাই। তে ইয়াল্লাই আঁরা যে সুন্নি পরিবারত জন্মগ্রহণ গরিত্তারগি, অলি আল্লাহর পক্ষের দল আঁরা যে আছি, আঁরাত্তুন বড় গোয়াইল্লা এডে পৃথিবীত আর কেউ আছে না? এক্কান বড় গরি হঅ না। তই ইয়াল্লাই তরাতরি, দেরি ন গরি, বাড়িত্তুন আইয়্যো। আইয়েরে খুশবু লঅ, দামি অঅ। কিয়ামতর দিন গৌসে পাকর ফ্যান্ডলর তলে তাইত তারিবেল্লাই ঘরত বই ন তাই এডে আইযন গই। মা বইন অলরে অনুরোধ গরির আল্লার ঘরত্তুন। অনরার মিক্কা চেয়ারা উজু চাই লই দে জামাই অলে। এজাজত ন দিতে লাইগ্যো দে নুয়াইয়ের দে। কারণ 10-15 লাখ টিয়া, 20 লাখ টিয়া কামিন দিয়েরে অনরা বাইজ্জন। তই ইয়াল্লাই তারারে এক্কানা ছাড়ি দঅ, আঁইও তারারে টাইম মজিম অনরাল্লাই ছাড়ি দিয়ুম। আই যক গই, আল্লায় আই যাইবার তৌফিক দান গরক। এক্কান বড় গরি হঅ না। কারণ হদুয়া মানুষ বউরে ডরা দে আছে তো। কারণ কদম ন বাড়া দে, বউত ডরে। হডে যর, ইতে হদে আঁই আছি। অই বুঝি গেই। যারা চার দোয়ানত, বুড়ায় হদ্দে, চার দোয়ানত টুল টেবিলর আতত বাই থইয়্যো। চারো না, খাইয়ার যার গইদ্দে ন না। চা খাইয়্যো, এবেলা লরি যঅ, বেশিক্ষণ এডে ন থাইক্কো। আইয়েরে বই যঅ গই, মাহফিলত বই যন। আল্লায় আঁরা বেগ্গুনরে কবুল গরক। হতক্ষণ দরুদ শরীফ ফরো, মদিনার রসুলর লই কানেকশন অই গেলে গই, ফাইল ফুরাই যাইবো গই। তার ফিচ্ছা সাফ অইতো ন, বুঝিবা দে ফিলাপ অই গিয়ে গই। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। হঅ না, মহিমা অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। আল্লায় আঁরা বেগ্গুনরে কবুল গরক। আরো বড় গরি হন। হুজুর গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু। গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু বহত্তর আল্লার অলি, অনরা খতিব সাবে বুঝাই দিবো। তো আঁরার ক্ষুদ্র জ্ঞানে, বা মহাসাগর, যার কারামত মতান্তরে 24,000-র উঅরে আছে। যিবার ফা মোবারক অইতে চুল মোবারক কারামত, যিবার জীবনর শুরু অইতে শেষ ফইয্যন্ত কারামত, যিবার কবর অইতে হাশর ফইয্যন্ত কারামত। ইবার নাম ইমামুল আউলিয়া আব্দুল কাদের। হডে বাড়ি? বগদাদ। অথচ ইবা জিকির গরিদ্দে চট্টগ্রাম, সিওলবাদ। ঠিক নে? ইবার জিকির চলের দে এডে, এডে ন, পৃথিবীর শেষ প্রান্তত গৌসে পাকর জিকির চলের। কিয়া? ইবা কবুল অইয়ে দে। ইবা আল্লার দরবারত কি অইয়ে? এক্কান বড় গরি হন না। কবুল অইয়ে দে, আল্লার দরবারত ইবা কবুল অইয়ে দে, ইবার জিকির সারা পৃথিবীত চলের না? এক্কান বড় গরি হন না, চলের না? চলের। কিয়ল্লাই? দামি অইবল্লাই। অনরা আইয়্যন। খাজা গরিবে নওয়াজ। ইবা আজিয়া ভারতর জবিনত থাই 90 লক্ষ মানুষ মুসলমান গরি গিয়ে। আর মলই উগ্গুয়ায় কি হর? হদ্দে খাজায় গাঁজা খার। অথচ 90 লাখ জাহান্নামীরে জান্নাতত গলাই দিয়ে দে ইবার নাম খাজা গরিবে নওয়াজ। মান ক্বালা লা ইলাহা ইল্লাল্লাহ ফাদাখালাল জান্নাহ। কলমা ফরাই বেহেস্তত ঢুকাই দিয়ে দে ইবার নাম খাজা গরিবে। তো যিবা গাঁজা খার হইয়ে, তইলে ইবা গাঁজার বংশধর। অইছে হন নি? যিবা খাজা গরিবে নওয়াজ গাঁজা খার হইয়ে, ইবা গাঁজার বংশধর, ইতার নসলে পাকত দে গাঁজা দি শুরু। তারও ফেডর লই দে তার বাফে গাঁজা খাইয়েরে। তইলে তার গালে দি নইলে হতা ইন কিল্লা আইবো? অনাত্তে বেতাল মিক্কা লান না। আঁরার ওয়াজ অইলদে এইভাবে। হজম গরা ফরিবো। এডে মিডালালজি ওয়াজর দরকার নাই। তইলে আইয়্যোন, গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু। বা হত্তর আল্লাহর অলিয়ে দুয়া বুঝাইত ফাইত্তাম ন। যিবা ওয়াজ প্রথম দিন শুরু গরেদ্দে, এদিনে বলে 70,000 মানুষ জমায়েত অইয়্যিল। দুনিয়া বাসা, আঁরার ডিক্কা ডেরগে হনো মলই সাব ন। দুনিয়া বাসা 200-400 মলই খাতা কলম লই বই থাইক্তো দে। হুজুরে গাউসে পাক রাদিয়াল্লাহু জবানে পাকে কি বার লেখিবার লাই। দুনিয়া বাসা মলই অলে বই থাইক্তো দে, মুফতি মুফাসসির অলে বই থাইক্তো দে। কি? হুজুরে গাউসে পাক রাদিয়াল্লাহু জবানে পাকে কি বার এগুন কি গরিবার লাই? বড় গরি হন। এত্তর বড় পীর সাব হুজুর আব্দুল কাদের জিলানী রাদিয়াল্লাহু। গর্ভ অবস্থাত নুয়াইয়্যে 59 বছর বয়স চলের উম্মুল খাইর ফাতেমার। এর আগে উগ্গা সন্তান অইয়্যিল গাউসে পাকর মাত্তে, ইবার নাম আবু আহমদ। ইবা বেশি দিন ন থাকে, দুনিয়াত্তুন ফর্দা গরি গিয়ে। এডের ভিতর গোডা সময় বউত অতিবাহিত অই গিয়ে গই। 59 বছর বয়সত উম্মুল খাইর ফাতেমা গাউসে পাক রাদিয়াল্লাহুর মায়ে চিন্তা গরেদ্দে, ফোয়া উগ্গা আল্লায় দিয়্যিল, ইবা তো দুনিয়াত্তুন লই গেল গই। এহন আর তো হনো ফোয়াছা নঅর। তো আঁরা জামাই বউ দুনুজন হঠাৎ গরি এত্তুন যদি একজন মরি যাই গই, তইলে বংশত বাত্তি জ্বলাইন্না তো হনো ফোয়াছা নাই। তহন তাঁরা স্বামী স্ত্রী দুনুজন, সালে জঙ্গি রহমতুল্লাহ আলাই, ইবা বাপ কেন, ইবা তার বুঝা ন ফরে। সালে জঙ্গি হঅদে ইবা এন উগ্গা মানুষ, যিবা 3 দিনর ক্ষুধার্ত অই গেইয়ে দে, ফেডর খিদা বরদাশ গরিত ন ফারি, হানা তুয়াইতো গেইয়ে দে নদীর ধারত, ভাসি আইস্যে দে আপেল হঅর দেরি, অয় না? উন্তু হুজুরর তোর ওয়াজ শুইন্নো না, ইয়ানি ইশারা দিদ্দি। এ আদ্দান খাইয়ে দে, 3-4 দিনর উয়াইস্যে, হদ্দুর খাইয়ে দে? আদ্দান খাইয়ে ফেডত গেইয়ে মাত্তর খবর অই গেইয়ে গই। যারা হালাল হানা হায়, হারাম ঢুকনর উয়ার উয়ারে খবর অই যাইবো গই। ঠিক না? আঁরার তো খবর ন দেখিলে, আঁরা মিয়ে গেইয়ে গই, যারা ওই চাকতাইর মইধ্যে উনি ফাট্টি নাই নি? আইচ্ছা, হন নি? এডে যে আতিক্কা যায়, ইতে নাকত আত দিয়া ফরে। আর যে ফত্তিন থাকে, ইতে এডে মিয়ে গেইয়ে গই। ঠিক না? তাঁরাত্তে হারাম হালাল এগুন অনুভব ন দেখিলে, ওই আঁরা উনি ফাট্টির ডিক্কা বেয়াগ্গুন অই গেইয়ে গই দেই। আইচ্ছা, হন নি? ঠিক না? ঠিক অইলে অইয়ে, কে খেয়াল গরো। তইলে মূল হতা অইলদে, অর্ধেক খাইয়ে দে, হঅনর উয়ারে উয়ারে খবর অই গেইয়ে দে, সালে জঙ্গিত্তে খাস জিনিস খাই ফেলাইলাম। খাস জিনিস খাই ফেলাইলাম। মালিক তোয়ার না? ন মাতর কা? তোয়ার। আহা। অথচ ফানি দি আইস্যে দে, ভাসি আইস্যে দে, ইবার আর মালিকানা আছে না? ভাসি আইস্যে মানে গেইয়ে গই। অথচ এই আদ্দান ইয়ানর লাই 12 বছর কেশারত দিয়ে, হ বছর? আব্দুল্লাহ সৌমি রহমতুল্লাহ আলাইরে 12 বছর কেশারত দিয়ে, অর্ধেক আপেলর লাই। আর আঁরার গুনে এডে কেশারত তো দূরর হতা, টিঁয়া তো লইয়ে লইয়ে। ইতে হদ্দে আঁর টিঁয়া লই যার গইদ্দে না, হদ্দে বাক্স উদ্দা লইয়ুম নে, হঅ ফুতর ফুত। মাতিলে ইবা উদ্দা লইয়ুম, আর বেশ মাতিলে জান উদ্দা। ভুলর ফাল্লা। ঠিক না? তইলে হদিন খাইবে, হদিন চলিবে। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। ফইসাওয়ালা ধনাঢ্য ব্যক্তির মাল এবং তার ফোয়াছা কিয়ামতর দিন হনো হামত আইস্তো ন। এনে ডাইরেক্ট ভেজাল ছাড়া হনো মিক্কা বাইদ্দো ন, জাহান্নামত যাইবো গই দে। গরিব গুইন্না তেরে গুরে বাজিবো। 500 বছর কুটিপতির 500 বছর আগে বিয়াস্তত যাইবো দে, শিল্পপতি অলর 500 বছর আগে বিয়াস্তত যাইবো দে, উন অইলো গরিব অল। সুবহানাল্লাহ ন অইয়ে দে না? ইয়াল্লাই ফইসাওয়ালা অইবার চিন্তা ন গরিবো। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হইতো, আল ফকিরু ফখরি, ফকিরি ইয়ান আঁর ফখর। তুই ইয়াল্লাই নিয়ামত উন লইবেল্লাই, শিল্পপতি অইবেল্লাই চেষ্টা ন গরিবো। এনে হক হালাল মজিম খাইয়েরে, ইমানদারে ফাঁচ ওয়াক্ত নমাজ দোয়া ফরি, দরুদ সালাম ফরি, আল্লাহ রসুল খুশি গরি, দুনিয়াত্তুন যাইগগই ফাইল্লে, ইয়াত্তুন বড় ফইসাওয়ালা দুনিয়াত নাই। এক্কান বড় গরি। তইলে গাউসে পাক রদিয়াল্লাহু তাআলা আনহু 59 বছর মাআত্তে অইয়ে, বাফর বয়স হদ্দুর অইয়ে, ইন হিসাব গরিবেন দেরি। স্বামী স্ত্রী দুনুজন হতা হঅর, মহব্বতর হতা। হদ্দে আঁরা দুনুজনত্তু তো আর ফোয়াছা ন অইল, উগ্গা অইয়ে দে ইবা আল্লায় লই গেল গই। তা আল্লার হাছে বংশ জিন্দা রাইবাল্লাই উগ্গা আল্লাত্তুন সন্তান খুজি না। أو ولد صالح يدعو له। উগ্গা নেককার ফোয়া বড় ডঁর জিনিস, বংশর বাত্তি লাগে। إذا مات الإنسان انقطع عنه عمله। মানুষ মারা গেলে তার আমল বন্ধ অই যায়। إلا من ثلاثة। তিন্নান জিনিস জারি থাকে দে এন্ডে, এক্কান অইলদে أو ولد صالح يدعو له, উগ্গা নেককার ফোয়া থাকন। উগ্গা নেককার ফোয়া, আল্লাহওয়ালা ফোয়া যুদি দুনিয়াত রাই যাইত্তে গো, কবরস্থানে শুধু আলহামদু শরীফ শুরু গরি গিয়ে দে, বাফর 40 দিনর কবর আজাব মাফ অওয়া শুরু অই গিয়ে গই। ইয়াল্লাই ফোয়া শুদ্ধ মজিম লাকি যঅ। এহন তো ফলা ন, সবগুলো বলা। বাফর গলাত ছুরি দেদ্দে, বাফরে দুঁরাই দুঁরাই ফিডেদ্দে, মারে মারেদ্দে, বউঅর হতা উনি বউ, মা বাফরে অত্যাচার গরেদ্দে, উনি ফোলা অইয়ে না বলা অইয়ে? অইছে মাতর নি? কি হদ্দে তুই? গম গরি খিয়াল গর। তই এডে কি চা ফানি লোজা লাইক্কোস দে না? চিনি ছাড়া এক কাপ চা লই এহন আমি কেত্তুন। সালাতুন ইয়া বড় গরি ফরো না, দরুদ শরীফ ইবা কবুলিয়ত, নামাজ, রোজা, হজ, যাকাত, এগুন অইলদে আমল, দরুদ শরীফ অইলদে কবুলিয়ত। বড় গরি সালাতুন ইয়া। غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ আল্লাহ এই মাহফিলরে কবুল গরক। বড় গরি হঅ না। স্বামী স্ত্রী দুনুজন, জামাই বউ মহব্বতে হতা হঅন ইয়ান এবাদত। জামাই বউ মহব্বতে হতা হঅন ইয়ান কি? এবাদত। শুধু নামাজ ফইল্লে ইয়ান এবাদত ন, বউ ফোয়াল্লই সুন্দর গরি হতা হঅন ইয়ান কি? বউ ফোয়াল্লাই টিঁয়া ফইসা খরচ গরিবা দে, এগুন বেগ্গুন সদকা, কবুলিয়ত। বড় গরি হঅন। তইলে আইয়ন, ভাই অল, মুরুব্বি অল, কি বুঝাইতাম চাইলাম? স্বামী স্ত্রী দুনুজন দোয়া কবুল অদে রাইত গভীরত 3টা 4টা বাজে তাহাজ্জুদর নামাজ ফরি হনো মানুষ খালেস নিয়তে চোগর ফানি ছাড়ি দি আল্লার হাছে আত তুলি দিলে সঙ্গে সঙ্গে দোয়া কবুল। এক্কান বড় গরি হঅ না। স্বামী স্ত্রী দুনুজন আল্লার হাছে যে আত তুলি দিয়ো, খোদা, ফোয়া উগ্গুয়া দিলা দে ইবা দুনিয়াত্তুন অনত্তে ভালা লাইগ্যে লই গেইয়ুন গই। এহন আঁরা দুই বুড়িগা বুড়ি দুনুজন তো বয়স যার গই, হায়াত যার গই। আঁইও বুড়ো অই গেই গই, 59 বছর বয়স চলের। আঁরার দুইজনত্তুন একজন যুদি মরি যাই গই দে অয়, তইলে বংশত বাত্তি জ্বলাইন্যা কেউ নাই। আল্লাহ, এমন একটা নেককার সন্তান আমাদেরকে দান করো, এই বংশত দান করো, যা বংশরও খেদমত হবে, ইসলামটাকেও রক্ষা করবে। সালাতুন ইয়া। سرکار غوث اعظم، نظرِ کرم خدا را، سرکار غوث نظرِ کرم، میرے کلی کا صبر دو، میرے کلی کا صبر دو، میں فقیر ہوں تمہارا، سرکار غوث نظرِ کرم خدا را۔ السلام۔ আল্লাহ আঁরারে কবুল গরক। বড়পীর সাব হুজুর আব্দুল কাদের জিলানী রদিয়াল্লাহু নিজে বয়ান ফরমাদ্দে, আঁরে কেউ যুদি ভালোবাসে, আঁরে কেউ যুদি মহব্বত গরে, মাশরেক ও মাগরেব, পৃথিবীর ফুব অক, পশ্চিম অক, আইমান, আইসার, উত্তর দক্ষিণ অক, আমি আব্দুল কাদের জিলানীকে কেউ যদি অন্তর থেকে ভালোবাসে, ও যদি কোনো বিপদের মধ্যে পড়ে যায়, ইয়া শেখ সুলতান সৈয়দ আব্দুল কাদের জিলানী সাইয়্যা লিল্লাহ, ও গাউসে পাক, আমি বিপদে পড়েছি, আপনি আমাকে বাঁচান। রেজাউল গায়েব দোয়া যেত্তে চাইবেন, গাউসে পাকের সাহারা যখন চাইবেন, গাউসে পাক রদিয়াল্লাহু নিজে বলতেছেন, আমার গাউসিয়তের এই হাত দিয়ে, বেলায়তের হাত দিয়ে পৃথিবীর যেই প্রান্ত হোক না কেন, আমি আমার আশেককে রক্ষা করব। এইল্যা বউত বিফদত্তুন রক্ষা ফায় এই জাহাঙ্গীর হুজুর। বউত। আঁর গাউসে পাক রদিয়াল্লাহু আঁরারে রক্ষা গরিয়ে। সুবহানাল্লাহ। এক্কান বড় গরি হঅ না। জবান বড় ডাঁঅর জিনিস। স্বামী স্ত্রী আত তুলি দিয়ে, أو ولد صالح يدعو له, উগ্গা নেককার সন্তান দঅ। হারে হদ্দে? এক্কা হঅ না। আল্লাহকে বলতেছেন, আল্লাহ হদ্দে কবুল, وإذا سألك عبادي عني فإني قريب। আল্লাহরে যেত্তে ডাক দিবি খালেস নিয়তে, আল্লাহ হদ্দে করিব, আঁই হাঁছে। এত হাঁছে, نحن أقرب إليه من حبل الوريد, একবারে যাই লগর হাঁছে। আত যেত্তে তুলি দিয়ে, জামাই বউ দুনুজনর জবানও দামি, আত তুলনর উঁয়ারে উঁয়ারে দোয়া কবুল। সুবহানাল্লাহ। বড় গরি হঅ না। দোয়া কবুল অই গিয়ে গই। সন্তান উগ্গুয়া আল্লায় কবুল গরি ফেলাইয়ে। উচ্চস্বরে বলুন সুবহানাল্লাহ। এক সাপ্তা অইয়ে, সালে জঙ্গি হদ্দে দোয়া গইল্যাম, উগ্গুয়া নেককার সন্তান দিবাল্লাই, ইবা মাইয়াফুয়া অক অথবা মরতফুয়া অক। ইয়া তো ভাই, মরতফুয়া অইলে খুশি অই যায়, উগ্গুয়া মাইয়াফুয়া অইলে নারাজ অই যায় দে এইল্যা বউত আছে। নাই না? আর আল্লায় যারে ভালোবাসে, ইতারে বলে সর্বপ্রথম কন্যা সন্তান দান গরে। আল্লায় যারে মহব্বত গরে, বৃষ্টির টাইমত আল্লায় তারে বৃষ্টি দেয়। আল্লায় যারে ভালোবাসে, ইতার ঘরত মেহমান ফাটায়। উচ্চস্বরে বলুন সুবহান। বড় ডাঁঅর জিনিস, বড় কবুলিয়তের নিয়ামত। ভাইয়েরা, মুরব্বিরা শুনো, সালে জঙ্গি হদ্দে গত সাপ্তা দোয়া গর্গি একটা নেককার সন্তানের জন্য, আল্লায় দোয়া দিল না ন দিল, ফোয়া দিল না ন দিল, দোয়া কবুল গইল্যো না ন গইল্যো, এক্কানা খবর বাত্তি আলামত তো কিছু ন দের। ন দেইতে ন দেইতে দেরি ন গরে, শুক্কুরবার আর উগ্গুয়া ন আইয়্যে, বিশিদবারত লাতিয়া এশারের নামাজ কালাম ফরি যেত্তে সালে জঙ্গি রহমতুল্লাহ আলাই অজিফা জফি হুজারা মুবারকত ঘুম গেইয়ে, নুরুন্নবী আই যার গই। সারে বড় গরি হঅন নি? আহা। من زارني بعد وفاتي فكأنما زارني في حياتي। হায়াতের রসুল স্বপ্নত দেখান, من رآني في المنام فقد رأى الحق। যারা নুরুন্নবীরে স্বপ্ন দেইক্যে, ইতারা আঁসা আঁসা স্বপ্ন দেইক্যে, لا يتمثل شيطان, কারণ শয়তান হনদিন আঁর নুরুন্নবীর বেশ, সুবহানাল্লাহ হঅ না। আল্লাহ, আর এক্কিনি সামনে আইয়ো বাজান, ইক্কা আইয়ো। আইয়ো, আইয়ো। এক্কান আইয়ো, এক্কান আইয়ো। মামুন ভাই আইয়ো না, দুলাভাই ন না। আইয়ো। হাঁছা আইয়ো, এই। মুরব্বি আইবা দে সামনে, ফোয়ান সান আইস্যো। হ্যাঁ, দরুদ শরীফ ফরন। সালাতুন ইয়া بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ غوثِ اعظم آپ سے فریاد ہے، زندہ پیرِ پاک و ملت کیجیے۔ السلام۔ بحق خواجۂ عثمان ہارونی، مدد کن یا معین الدین و چشتی یا سلام۔ بحق خواجہ عبدالرحمن چوروی، مدد کن یا سید احمد سیرکوٹی یا سلام۔ بحق خواجہ غوث الاعظم مشرقی، آں چراغ امتان احمدی یا سلام۔ بحق خواجہ عبدالحمید بغدادی، مدد کن یا شیر بنگلہ قادری یا سلام۔ আলহামদুলিল্লাহ। দোয়া অইয়ে না? কবুল হঅ না। জবান দামি ন না? জবান দামি মানুষর দোয়া দ্রুত কবুল অই যায়। দেরি নাই, দেরি নাই। অনরা উইন্নন দে ন না, মুরব্বি অল, ফোয়াছা ন জানিলে নাই রে। কালাফুলর বড় হুজুর মৌলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাই, এ আজিরে বাড়িত্তুন দঅতত আইয়েদ্দে। হডে? জামালফারা। দঅতত যাদ্দে, কলেজ বাজারত গান দলে গান দিয়ে দে। কি দিয়ে দে? গান দিয়ে দে। হুজুর যাদ্দে দঅতত, ভাতর দঅতত। খাদেম এত্তে আঁরিকল আছে না? তই হনে খবর হই দে, হুজুর ফইরগিয়ত। ওডা বড় হুজুর আইয়ের, কালাফুলর বড় হুজুর আইয়ের, মৌলানা ওহিদুল্লাহ শাহ আইয়ের। হনে হুন্দি যাদ্দে। বড় হুজুর আইয়েদ্দে, যারগই মানুষ বেক ধাই দি যারগই, হুজুর আইয়ের বিলে হঅ। কিন্তু যিবা গান গার, ইবা হঅদে আঁই কেনে যাইয়ুম গর, আঁর এক্কান দাম নাই নিয়া। ইবার নাম আবুল কাশেম, এই চঅ। ঠিক নে? ইবা বলে সেট্টা মারি বই লই, ইতারা তো ধাইত এরে লুকি গিয়ে গই। ইবা ন যায়, এত্তে তো দোয়ানদার ন, মই সেট্টা মারা বইড়াত। শেষ পর্যায়ে বড় হুজুর, কালাফুলর বড় হুজুর মৌলানা ওহিদুল্লাহ শাহ হঅদে, "ও আবুল কাশেম, আঁরে দেখি বেগ্গুন গেল গই, তুই বই লইস দে না?" হাঁসিয়েরে হই দে। হাম অই গিয়ে তো। আঁরে দেখি বেগ্গুন গেইয়ে গই, গানত বইস্যে দে বেগ্গুন ধাই গেইয়ে গই। তুই বই লইস দে না, সেট্টা মারিয়েরে? গাইল দি হইয়ে না? হাঁসিয়েরে হই দে। এদ্দুরত হুজুরত্তু হুজুরত গেইয়ে গই, ইবা লাই গেইয়ে গই। ইবা এদ্দুরত আঁডু কি অই গেইয়ে? মৃত্যুর আগ ফইয্যন্ত লাগাইন্যা আছিল, এই মৃত্যুত মরিগিয়ে দে, এই লাগাইন্যাত কবর দিয়া ফিরগিয়ে হদ্দে ন না? ওবা না? জবান ইয়ান তোর। অলি আল্লাহর জবান ইয়ান খোদার জবান। বড় গরি হঅ, সুবহানাল্লাহ। ও মৌলভী আবুল কাশেম হইলাম দে কুমিল্লার, নাচি নাচি মাজার ভাঙি ফেলাইয়ে দে, নাচি নাচি মুসল্লি লই যাইয়েরে কি ভাঙি ফেলাইয়ে দে। এ মৌলভী আবুল কাশেম এক মাস ন যায়, আল্লাহর অলি অলে বদদাইন ন গরে, আল্লাহ হদ্দে সাদ্দন ঠিক অইতো নু, ইতে মৌলভী না তৌলভী এগুন চাইবার টাইম নাই। ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। এই হন নি? ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গি ন ফিন্দে। হত্তু ন ভাই, ভীমরুল, লম্বা লম্বা হদু ও ভীমরুল। বলা ফোং ন, ইবা ভীমরুল লম্বা। বোঁরা। ও ভাই, এক জাগা আইয়েরে মৌলভী আবুল কাশেমর উদ্দি এবং তার ফোয়ার উদ্দু এন ভাবে হঁরার দে। এমন ভাবে কামড়াইতে লাগলো, ইতারা হদ্দে উঅরের গুন তো শেষ অইয়ে, এবার নিচেদি তো ফিরি আছে। এন অররাই বেগ্গুন নিচে গলি গিয়ে গই দে। এ মৌলভী হাই ফেলার দে। ওই নাচিয়েরে মাজার ভাঙ্গি দে। মৌলভী আবুল কাশেমরে হাই ফেলার দে। আঁই ফেসবুকত নোট গরি গিয়া গরি সেভ গরি রাক্কি। হাইয়েরে ও ভাই, বাপ ফুত তিনজনে চিত গরি ফেলাইল। দে দুনিয়াত্তুন যার গই। তো ফারাইল্যা অলে হদ্দে হাজার অইলেও খতিব ন না, সেঁচরাইয়েরে লই যা সুনে মেডিকেল। হাজার অইলেও খতিব সাব সেঁচরাইয়েরে হডে? মেডিকেল লই গেইয়ে। ডাক্তরে হদ্দে ইবা তোঁয়ারার হুজুর না? হদ্দে অয়। ডাক্তরে হদ্দে ইবা আঁত্তু হুজুর ডিক্যা ন লার। ইবা রসুলর পক্ষের মানুষ ন, ইবা অলি আল্লাহর পক্ষের মানুষ ন। হদ্দে কিয়া? হদ্দে ইবারে উঅরত্তুন নিচে বেশ মাইরগি। বুঝছো? ইবারে উঅরত্তুন, বুঝাই ন ফারির কিয়া? ইবারে উঅরত্তুন নিচে বেশি মাইরগি। ইবা যদি নায়েবে রসুল অইতো, তইলে ইবারে এ বোলা ফকি ইজ্জত গইত্তো। ইবারে ইজ্জত ন গরে। ইবা হনো না হনো আল্লাহর অলির লই বিয়াদবি গরনর কারণে দুনিয়ার শাস্তি ইয়ান তাইত্তে ভোগ গরা ফরিগি। ঠিক না? ইয়ান বুঝতাম হই দি। অলি আল্লাহর লই মস্কারি ন গরিগো। হত রোডো মউত অন। হদে মাজারত্তুন মন্দির ফাআরা দন আফজল। হায়রে নসিব, হায়রে নসিব, হায়রে নসিব। আজিয়ো ফেসবুকত দেখি দিয়েন। হদে মাজারত্তুন মন্দির ফাআরা দন আফজল। হনো উগ্গা ব্যক্তি, ইন্দি আঁর ভাই মহিউদ্দিন আছে, হনো উগ্গা ব্যক্তি যুদি এক্কান ব্যানার ছাবাইয়ে, হাজি সালামতুল্লাহ, ছারতীয় দুর্গারে শুভেচ্ছা, ইমান গেইয়ে গই। যুদি লেখি দিয়ে দে অয়, হাজি সালামতুল্লাহ, ছারতীয় দুর্গারে শুভেচ্ছা জানাই। ইমান? উন্নামা দরকার। হদুয়া মলইর ইমান গেইয়ে গই। যাইরে 10 হাতিরে হদে নমস্কার। 10 হাতিয়ে হদে, কি দরকার? তোরে ডাইক্কে কেনে? আঁর গুন লই আঁর কিয়ামত চলের। তুই মলই এডে গল্লে অইস দে কিল্লে? আলহামদুলিল্লাহ। হ্যাঁ? আলহামদুলিল্লাহ। দেখির দি। হ্যাঁ। হবুক বনাইয়া ফইজ্জন্ত হামে দুয়া ফাইত্তো ন ভাই। ইতে 3 মাস অইতে ট্রেনিং লইয়ে দে। এই গীতা ইবা ফরিবার লাই, মন্তর ইবা। এই মন্তর ইবা ফরি আঁর ফুতে ফুল যন্তর অই গেইয়ে দে। চেয়ারার লাই কুত্তা ফঅলা ফঅল অই গেইয়ে গই দে। চেয়ারার লাই কুত্তা ফঅলা ফঅল অই গেইয়ে গই দে। মাজাররে হারাম হই, মণ্ডপরে জায়েজ দি ফেলাইয়ে দে। এই রকম জাহান্নামি মলই এহন দেশত আছে না নাই? দুঃখ, দুঃখ, দুঃখ। আঁরার লাই বউত বড় আফসোস। তে হনোদিন আঁরার ঈদর জমাতত ইতারা আইস্যে না? হনো লাইলাতুল কদর বরাতত মহরমত আইস্যে না? হনো গেন্দু আইস্যে না? তো তোরা কিল্লাই এডে গেইয়্যস দে? আজি এহন স্ট্যাটাস এক্কান দেইলাম দে। এন্দু মাইয়াফোয়া অলে দে, এক তো হুজুরদের জ্বালায় আমাদের পূজা মণ্ডপগুলো বরবাদ হয়ে গেছে। এহন দেক্কি দে তাত্তে। গাইল দের দে ডাইরেক্ট। হদে এক হুজুরদের জ্বালায় আমাদের পূজা মণ্ডপগুলো বরবাদ হয়ে গেছে, তাদের জ্বালায় আমরা ভালোভাবে পূজা পর্যন্ত করতে পারি নাই। খোদার লানত ন না তোরার উদ্দি? খোদার লানত ন না? তোরার লাই ইতারার ফারাত্তুন, এন্দু ফারাত্তুন স্ট্যাটাস দিয়া ফরের দে। এ মলই হদুয়া হদে আঁরার এডে গোল অইয়েরে আঁরার মণ্ডপ ফইজ্জন্ত বরবাদ গরি ফেলাইয়ে। ওই স্ট্যাটাস আছে মোবাইল ইবাত। বড় আফসোস। বঅনর হাম বঅনে গরিবো দে, বঅনর হাম মলই কিল্লাই লই ফেলাইয়্যে দে? এডে আঁরার মিম্বরত বঅনে আইত ফারিবো না? ন মাতর কা? আঁরার মিম্বরত বঅনে আইত ফারিবো না? ইতারার মণ্ডপত আঁত্তে যন জায়েজ আছে না? আইচ্ছা হঅ না। মলইর হাম মলই গরিবো, বঅনর হাম। দুঃখের বিষয়, বড় দুঃখ লাগে। বাঁলে গইত্তো আরা যাইতো। বেগ্গুন মলই, ঘুষ গইজ্জা মলই। আঁর রসুলে পাকে হইয়ে দে, এন এক্কান জমানা আই যাইবো গই, ক্ষমতার লাই আঁর ধর্মরে বিসর্জন দি ফেলাইবো, দাফন গরি দিবো, এবং অইন্য ধর্মের সাথে যাই এমন ভাবে মিশি যাইবো গই, ইতে যে মুসলমান আছিল ইয়ান ফঅরি যাইবো গই। অবস্থা অইয়ে না? ন মাতর কা? এইল্লা এক্কান অবস্থা অই গিয়ে। আল্লাহ আঁরারে হক ভাবে আশেকে রসুল হিসাবে সুন্নি ফরিবারত জন্ম লই দে, অলি আল্লাহর পক্ষের দল, আওলাদে রসুলর পক্ষের দল, আলে রসুলর পক্ষের দল, রসুলে পাকের পক্ষের দল যে আঁরা অইত ফারগি, আহলে সুন্নত ওয়াল জামাত যে আঁরা অইত ফারগি, সুন্নি ফরিবারত যে আঁরা জন্ম নি, আঁরাত্তুন বড় হোয়াইল্লা পৃথিবীত আর কেউ নাই। বড় গরি হঅ, সুবহানাল্লাহ। দুঃখের বিষয়। তইলে আইয়ন ভাই অল, মুরব্বি অল, গাউসে পাকর লাই মায়ে দোয়া গইজ্জে না? বাফে দোয়া গরের, সালে জঙ্গি রহমতুল্লাহ আলাই। ফোয়া উগ্গুয়ার লাই দোয়া গরের। আঁর রসুলে স্বপ্নত দেখার, তইলে রসুলে স্বপ্ন যিয়ান দেখাইবো ইয়ান হক। মান রাআনি ফিল মানাম ফাকাদ রাআল হক। ঠিক নে? রসুলে যারে স্বপ্ন দেখাই দিয়ে হক হঅ না? হক। কারণ আঁর রসুলর সুরত শয়তানে ধরিত ন ফারে। মুজাদ্দেদ আলফে সানি, শেখ আহমদ ফারুকী সিরহিন্দি। মুজাদ্দেদ আলফে সানি, শেখ আহমদ ফারুকী সরহিন্দি আলাইহি রহমা। ইবা বলে একদিন হলে বেকলে শয়তানরে দেখি ফেলাইয়ে। হারে? শয়তানরে দেখি ফেলাইয়ে। তে ইবা তো আল্লাহর অলি, চোখ অলা। শেখ আহমদ ফারুকী সিরহিন্দি আলাইহি রহমা ইবা তো কি অলা? অলি আল্লাহ। আঁরার চোখ, অলি আল্লাহর চোখ এক না? এই চোখ অ না? ইবা হদ্দে তুই লুকর কা, লুকর কা, তুই হন? হদ্দে অনে আল্লাহর বন্ধু, অলি আল্লাহ, অনত্তুন তো আর ফিছফা অইন ন ফারি, ধাইন ন ফারির। আঁই শয়তান। অইছে। আঁই? তো তুই শয়তান, তুই কিল্লাই আইস্যস দে? আঁর এরিয়াত ঘুরর দে। ইবা বলে হুজুররে বুঝাই দের দে। হদ্দে আঁত্তু আগের নান শয়তানি গরা ন ফরে। শয়তানে বুঝাই দের দে মুজাদ্দিদ আলফে সানিরে, আঁত্তু আগের নান শয়তানি। তই মুজাদ্দিদ আলফে সানি রহমতুল্লাহ আলাইহি হদ্দে, শয়তানর হাম অইলদে শয়তানি গরন, কেউ মসজিদত গেলে ইতারে শয়তানি গরি বার গরি ফেলন, কেউ ভালা হামত গেলে ইতারে দুঁরাইয়েরে শয়তানি গরি বার গরি ফেলন। তোত্তে হাম হমি গেইয়ে মানি? হদ্দে আঁরে যেত্তে ফইল্যা আঁই শয়তান হিসাবে লামিলাম, হদ্দে তাঁত্তে চাইর মিক্কা চালা ফইত্তো। হঅ না? চাইর মিক্কা ডিউটি গরা ফইত্তো। ইদানিং এদুয়া শয়তান আঁর এজেন্ট বাড়ি গেইয়ে দে। এহন আঁত্তু আর এত হাম গরা ন ফরে, আঁর হাম এগুন দে দে। ইতারা? অইছে হঅ না? চলের না? চলের। তইলে এডে, ইয়া, হিন্দুফারা দুর্গা পূজাত শয়তানেত্তে যা ফরিগে না? শয়তান যেগুন বানাই দিয়ে। ওই মুজাদ্দিদ আলফে সানির হতা ইয়ান। হতা হই দে, হতা শয়তানে হদ্দে আঁত্তু আর হাম গরা ন ফরে। আঁই এন হদুয়া জিনিস বানাই দিয়েছি। ইনসানর ভিতরে এন ভাবে গলাই গেই গই দে, আঁর শয়তানি হাম এগুন মলই অলে লই ফেলাইয়ে। ডিউটি গরি। অনরা ফাতল গইজ্জো অইয়ো ফাল্লা। নইলে অইয়ে। হনো ওয়াবি ফারাত মাইয়াফুয়া ন দিবে। ইতে হদ্দে দি, যেনে এনে বিয়ে গরিত্তারে, মাইয়াফুয়া আনিত্তারে, দূর বিয়ে গরিত্তারে, মাইয়াফুয়া দিয়া ন যা দে। হন হতা হদ্দে? উগ্গা ওয়াবি ফারাত্তুন যদি সুন্নি ফারাত মাইয়াফুয়া আইন্নো, এক্কান সুন্নি ফাতিয়া দিতো, ওরস, 4 দিন্যা, চালিশে, জিয়ারত গরন, ফাতিয়া দন, বরাত, কদর, বেক ফালন গইত্তো দে সুন্নি ফারাত। ওয়াবির মাইয়াফুয়া উগ্গা বিজ্জাত গলাই দিয়ে, অররাই ওয়াবি আইয়্যে রে ভাই। গোডা সুন্নি ফারারে ওয়াবি ফারা বানাই ফেলাইয়ে। জাহান্নাম ফারা বানাই ফেলাইয়ে। এইল্লা অহরহ ফারা বরবাদ অই গেইয়ে দে আঁরা নিজর চোগে দেক্কি। ঠিক নে? খবরদার, হনো বাতেলর লয় লেনদেন, হনো বাতেলর লয় একানাতি ন গরিবেন। ইতারা হদ্দে হুজুর কি হইতে লাইগ্গো, গরি তো ফেলাই। ইয়ান ভাবের দে ফাল্লা। খবরদার, এগুনত্তুন আরি যাইবা। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। তইলে আইয়ন, দোয়া গরি ফেলি, এক সাপ্তা অইয়ে সালে জঙ্গিরে স্বপ্ন দেখার। من زارني بعد وفاتي فكأنما زارني في حياتي, হায়াতর রসুল। সালে জঙ্গি রহমতুল্লাহ আলাইহিরে স্বপ্ন দেখার, ও সালে জঙ্গি চিন্তা ন গরিগো। আল্লায় আঁর রসুলে স্বপ্নত দেখার দে, ও সালে জঙ্গি তুই চিন্তা ন গরিগো, آتاك الله, আল্লায় তোঁয়ারে আতা গরিগে, দয়া গরিগে, মায়া গরিগে, ابنا صالحا وهو ولدي, তোঁয়ারে উগ্গা নেককার সন্তান দেয়া গেল। তোঁয়ারা স্বামী স্ত্রী দোয়া গরিগো দে, তোঁয়ারারে উগ্গা নেককার সন্তান দিয়া গেইয়ে। আইজো দুনিয়াত আইস্যে না? খুশির খবর, সালে জঙ্গি রহমতুল্লাহ আলাইহিরে উনাই দের দে আঁর রসুলে। آتاك الله ابنا صالحا وهو ولدي। তোঁয়ারারে উগ্গা ফোয়া দিয়া গেইয়ে দে নেককার সন্তান। সালে জঙ্গি ঘুমত হদ্দে আলহামদুলিল্লাহ। হদ্দে আইজো সাইন্যা অয়, হদ্দে কি? হদ্দে ফোয়া যিবা দিয়া গেইয়ে মাহবুবি। ইবা আঁই নবীর বেশি প্রিয় অইবো। ফোয়া যিবা দিয়া গেইয়ে ইবা মাহবুবুল্লাহ, ইবা আল্লারও বেশি প্রিয় অইবো। وسيكون له شأن, ফোয়া ইবার শান মান অইবো দে بين السماء والأرض, আসমান জমিনর যেদ্দুর খালি জাগা আছে, এদুয়া নিয়ামত ফোয়া ইবা ফাইবো। বড় গরি হঅ না। আউলিয়া ওয়াল আকতাব, পৃথিবীর যত অলি আকতাব আছে, বেগ্গুনত্তুন বড় অইবো দে, ইবার নাম মহিউদ্দিন আব্দুল কাদের, বড় গরি হন। তইলে আজিয়া ইবার নামর উদ্দি সারা পৃথিবীত জিকির চলের না? বড় গরি হঅ। ইবা ফির ন, ইবা ফির অলর ফির, ইবার নাম ফিরানা ফির। দস্তগীর আব্দুল কাদের জিলানী। ইবা ফির অলর ফিরগিরি খাই ফেলাইয়ে দে, ইবার নাম গৌসে পাক। ইবার নাম হুজুর গৌসে পাক আব্দুল কাদের জিলানী রহমতুল্লাহ। কবুলিয়ত ইন এত জিনিস। জবানে পাক ইন এত জিনিস। অনরা আঁর হুজুর তানাত্তুন উইন্নন, অনরা খতিব সাব হুজুর তানাত্তুন উইন্নন। গাউছে পাক একই জাগাত, 70 জাগাত মানুষর দাওয়াত হাইয়ে। হঅ না? ইতে হদ্দে আঁর ঘরত, উইতে হদ্দে আঁর ঘরত, তুই হদ্দে মস্কারি গরদ্দে না, হুজুররে 3 মাস আগে দাওয়াত দি আঁই লই গেইয়ি দে। গাউছে পাক হদ্দে বাড়াবাড়ি কেউ ন গরিস, আঁই বেয়াগ্গুনর ঘরত। হদ্দে কেনে? হদ্দে গাছ ইবা চা। দেদে ফইত্যেক ফাতাত হুজুরে গাউছে পাকরে দেহা যার। তইলে আঁই ফইত্যেক ফাতাত থাইত ফাইল্লে মানুষর ফইত্যেকর ঘরত থাইত ফারি। ইবার নাম হুজুরে গাউছে পাক রাদিয়াল্লাহু। বড় গরি হন না। সালাতুন ইয়া نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ لا ورب العرش جس کو جو ملا ان سے ملا، بانٹتی ہے کونین میں، بانٹتی ہے کونین میں نعمت رسول اللہ کی۔ সালাতুন ইয়া। আহা। ইমামুল আউলিয়া আব্দুল কাদের জিলানী। আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি। নাম ইবে তৈয়বিয়া কমিটি ন। ইবে সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি কমিটি ন। নাম দিয়ে দে কি? গৌস। গৌস মানি সাহায্যকারী। গৌস মানি মদদগার। গৌস। গৌসিয়া কমিটি। সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি হদ্দে, গৌসিয়া কমিটির নাম দিয়ে দে ন, এই নাম ইবার ভিতর আঁই তৈয়ব শাহ হুজুরর নাম এন আই যাইবো গই। আঁর আব্বাজান সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি বানিয়ে জামিয়া নাম ইয়ান এন আই যাইবো গই। কবুলিয়ত, গৌসে পাক ইবার কবুলিয়ত দেই। কেন জবান, ইবার কেন জবানে পাক আছিল। ইবার মাহফিলদি ফাকির ঝাঁক উগ্গা উড়ি যাদ্দে বলে, নুজুলির রহমত, আল্লাহ এত রহমত নাজিল গরেদ্দে। ফাকি এগুন এদ্দুরত বলে রহমতে ফাক টাক গলিয়েরে মাহফিলত ফরি গেইয়ে গই। ফাকির ঝাঁক ফরি গেইয়ে দে। গৌসে পাক রাদিয়াল্লাহু হদ্দে রে, তোরা এদুয়া জাগাত থাইকতে আঁর উদ্দি উড়ি যদ্দে না। তবুও তোরার বাইচ্চা আছে, বাসা আছে, সংসার আছে। হারে হদ্দে? ফাকি অলরে। ওয়াজর ফরে হদ্দে বেগ্গুন দলা গরো। ফাকি বেগ্গুনরে এক কিনার দি দলা গরো, কুন বেজিনি, যা। আঁই গৌসে পাকর জবানে হই, তোরা বেগ্গুন জিন্দা অই যাগই। যার যার বাসাত তেতে যাগই। বড় গরি হন। কেন জবান অবা? গৌসে পাক রাদিয়াল্লাহুরে একজনে ভাতর দাওয়াত দিয়ে। এইল্লে দাওয়াত তো গরো, খান না, সার দেরি, বরকতর লাই লই যাইতো সার। আঁর হুজুর কেবলারে বিভিন্ন জাগাত ন লই যান না? বরকত খানা খার দে না, এক্কানা বরকতর কদম ফেলার দেরি আওলাদে রসুলর। ঠিক কও না? তে খানা দাওয়াত দিয়ে দে এডে, মাছ দিয়ে, ডিম দিয়ে, তরকারি দিয়ে, গোস্ত দিয়ে, খানা তো দিবো। হুজুর আইস্যে দে অইয়ে, এডে বিছাই ন ফেলাইয়ে না খানা? তে প্লেটত বেগ্গুন ন খাইলেও তুলি দের, হদ্দে বাজান অনে ন খাইলে ফরে আঁরা খাইয়ুম। বেগ্গুন গৌসে পাক রাদিয়াল্লাহুর প্লেটত। তো গৌসে পাক রাদিয়াল্লাহু হদ্দে, খানা দিয়ে দে না, হদ্দে অয়। আঁসিয়েরে হদ্দে, এনে মহব্বত গরি। হদ্দে ওডা আঁর মুরিদ। ইবে ডিম নে, হদ্দে অয়। আর আছে না? হদ্দে খরেয়ার মইধ্যে বাজান আরো আছে। খরেয়াত? হদ্দে ইবে যদি সিদ্ধ ন গইত্তি, ইবে উগ্গা বাইচ্চা অইতো। গৌসে পাকে হদ্দে ইবে যদি সিদ্ধ ন গইত্তি, উগ্গা কি অইতো? বাইচ্চা অইয়েরে ইবে মা অইতো, আবার ডিম দিতো, আবার বাইচ্চা অইতো। এনে গৌসে পাকে মহব্বত গরি গরি হদ্দে, ইয়া কুরাসা লাইম্মে গই। বুইজ্জো? কুরাসা, ইবে ডিম ইবে কুরাসা অইয়েরে কি গিয়ে? উইবে এই সাহেবে দাওয়াত, গৌসে পাকর মুরিদানে হদ্দে বাজান, অনে হইতে লাইগ্গো ইবে লামি যার। বুইজ্জো? অনে হইতে লাইগ্গো ইবে লামি যার। গৌসে পাকে হদ্দে ইবে বাদ দে শুনো, খরিয়ারে খবর লও শুনো। বুইজ্জো? ইবে ন, খরিয়াত যে আছে, ডিম কদুয়া সিদ্ধ গরি লই ইবে খবর লও গই। ইবা যাই মত্তর দেহের দে বেগ্গুন লামিয়েরে এনে আঁডের। ডিমে ডিম ইজাই ফেলাইয়ে দে, সিদ্ধ গরি ফেলাইয়ে দে, এইল্লা ডিমত্তুনও আঁর গৌসে পাকে মরারে জেঁতা গরে দে ইবার নাম হুজুরে গৌসে পাক। বড় গরি হঅ না। এক মাইয়াফোয়ার স্বামী মরি গেইয়ে গই। ফোয়া উগ্গা 10 বছরগিয়া আছে ধরো না। ইবা হদ্দে ফোয়াল্লাই বুলি হনো মিক্কে বিয়াও বই ন ফারির। ফোয়াল্লাই হনো মিক্কে। এবং কেউ ফোয়া আছে দে বিয়া গইত্তো ন চায়, হদ্দে আঁই ফরিয়ার ফোয়া কিল্লাই ফাইল্লুম। এইল্লা বউত আছে তো। আর হদুয়া ফোয়ার মা উদ্দা লইয়েরে কুঁড়ি উদ্দা লই যার গই দে। চামা উদ্দা লইয়েরে আরেকজনর বউ লই যার গই দে, এইল্লা বউত নাই নি? তাইলে অই বাঁচি থাকো। তাইলে অর। এহন ইবা হদ্দে ফোয়াল্লাই বুলি উগ্গা স্বামী লই ন ফারি। মাইয়াফোয়াত্তু বড় বুদ্ধি আছে। ইবা হদ্দে ফোয়াউয়ারে বড়পীর সাব হুজুরর দরবারত দিয়াই গই। বেগ্গুন ব্যাটারি ঠান্ডা অই গেইয়ে গই। মাহফিল ইয়ানর পাবলিসিটি ন অয় মনে। হ্যাঁ, অইলে মানুষ এগুন অনে অনে জাহাঙ্গীর হুজুরর নাম উনিলে মানুষ এগুন এনে আইয়ে গই। হ্যাঁ, পাবলিসিটি ন অয় আজি, আঁই যা আলামত দের। কমপক্ষে ইন্দিত্তুন সিএল বা সমনি পর্যন্ত গরি আইলে অইতো। আঁর মানুষ এগুন সিঁড়ি ফাড়ি আই যাইতো। হ্যাঁ, ইয়ান আঁই বুঝিত আর কি। নইলে মাহফিল গোটা রবিউস সানি গরি, রবিউল আউয়াল পর্যন্ত গরি, এত কম মানুষ আঁই আর ন ফাই। আজিয়া ফাইলাম দে। তই ফোয়াল্লাই বুলি হনো মিক্কে কি লই ন ফারেদ্দে? বিয়া লই ন ফারেদ্দে। তই ইবা বুদ্ধি গইল্লো দে ফোয়াউয়ারে গৌসে পাকর দরবারত, আল্লার অলির দরবারত দিয়া আইলে, আঁর গৌসে পাকে যদি কবুল গরে দে অয়, তইলে আঁই অইন্যত্তু উগ্গা স্বামী লইত ফারিগুম। ইবা আইয়েরে গৌসে পাকর দরবার আই ফোঁইছ্যে। আসসালামু আলাইকুম ইয়া গৌসাস সাকালাইন। গৌসে পাকরে সালাম দিল। কিল্লাই আইস্যো বাজান? হদ্দে আঁই আইস্যি দে বাজান বড় এক্কান আশা লইয়েরে। আঁর ফোয়াউয়ারে অনর দরবারত দি যাইয়ুম, খাদেম হিসাবে খেদমত গরিবো, অনর মতো গরিয়েরে তারে বানাই দিবেন। অনর মর্জি মোতাবেক গরিয়েরে তারে বানাই দিবেন। আঁই অইন্যত্তু উগ্গা স্বামী লইয়ুম, আঁর স্বামী মারা গেইয়ে। গৌসে পাক হদ্দে অসুবিধা নাই। এডে বেগ্গুন অজম গরে। দরবারে বেগ্গুন অজম গরে, ঠিক নে? চোর ডাকাইত অলরে ভালা গরে দে আল্লার অলি অলে। অলি আল্লার দরবার ইন আদবর জাগা। এই যে হঅ না, ঠিক নে? ইতারা কি গর? হদ্দে মাজারত গাঁজা খাদ্দে, মাজার ভাঁঙি ফেলাইদ্দে। মাজারত মদ খাদ্দে, মাজার ভাঁঙি ফেলাইদ্দে। খুব সুন্দর গরি কথা হইয়্যে ছোড। মাজারত মদ খাদ্দে, মাজার ভাঁঙি ফেলাইয়্যস। মাজারত গাঁজা খাদ্দে, মাজার ভাঁঙি ফেলাইয়্যস। মারে মা, যিবা ফাহাড়ে ফর্বতে ন গছে, লাউ আনজালনা হাজাল আলা জাবালিন। কোরআন শরীফ ইবারে ফাহাড়ে ফর্বতে ন গছে দে। এইল্লা উগ্গা 30 ফারা কোরআন শরীফ আঁর নুরুন নবীর সিনা মুবারকত গছি লইয়্যে দে আল্লার নিয়ামত। এত্তর উগ্গা কোরআন শরীফ ঢাগল্লা আইয়েরে মাজারত মদ খাদ্দে মাজার ভাঁঙি ফেলালি, মাজারত গাঁজা খাদ্দে মাজার ভাঁঙি ফেলালি। কোরআন শরীফ উগ্গা ঢাগল্লা আই কোমলমতি ফোয়া উয়ারে যে হাম গরি দিলি, হঅরগান তুলি, তোরে কি গইজ্যে মনে হর? তোরও চাঁড়া চুড়া ভাঁঙি দিতে মনে ন হর? আর হদু আঁরা সুন্নি অল, হদু হুজুর সুন্নি মাদ্রাসা, এত্তুন ওয়াবি মাদ্রাসার ফরা এক্কানা হরা, গালর আরগান ভাঁঙাইবাল্লাই দি ফেলাই দে। গালর আর ভাঁঙিবো দে, ফোয়া ইবার চাঁড়া চুড়া দে ভাঁঙি দিবো দে। ও ফুতর ফুতাইন। এই যে হন নি? ভুল অইয়্যি না হনো? বেগ্গুন এই দলত গিয়ে, হারে হইয়্যুম হতা ইয়ান। সর্বশরীর ব্যথা। দুঃখের বিষয়। এডে তোঁয়াত্তু ফরা হরা ন লার। হুব্বে রসুল ভিতরে আছে নি ইয়ান চা ফরেদ্দে। আঁর নবীর লই কানেকশন আছে নি, আওলাদে রসুলর লই কানেকশন আছে নি, অলি আল্লার লই কানেকশন আছে নি? আর যদি ন থাকে দে অয়, এইল্লা 22,000 এজিদ বাহিনীত 3000 মুফতি আছিল, 7000 হাফেজ সাব আছিল, এগুন বেগ্গুন ফাইকারি জাহান্নামত যাইবো গই দে। ঠিক না? এইল্লা মৌলইর হনো দরকার নাই তো। 3000 মুফতি আছিল এজিদ বাহিনীর দলত, 22,000ত। আওলাদে রসুল ইমাম হুসাইন রদিয়াল্লাহুরে জবাই গরি দিতে। আলী আকবর রাদিয়াল্লাহু যিবার চেহারা মোবারক শেকেলে মুস্তফা। নবীর সুরত আছিল, হদ্দে সুরত মোবারক। এইল্যা আওলাদে রসুলর চোগে চাই চাই দাড়ি টুপি লাগিয়েরে কি গরি দিল দে? শহীদ গরি ফেলাইয়ে দে। তইলে আঁত্তে এইল্যা মলই, এইল্যা কুটি মলইর হনো প্রয়োজন? এইল্যা কুটি মুফতির হনো প্রয়োজন নাই। যাত্তে হুব্বে রসুল, আওলাদে রসুলর মহব্বত নাই, আলে রসুলর মহব্বত নাই, অলি আল্লাহর মহব্বত নাই। আল্লায় বুঝিবার তৌফিক দঅক। বড় গরি হঅ। অলি আল্লাহ অইলদে আদবর জাগা। অলি আল্লাহ যারে একবার নজর দিয়ে, نگاہِ ولی میں تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ অলি আল্লাহর উগ্গা নেগা ফইল্লে তকদির ফরিবর্তন অই যাইবো গই। আইয়ন ভাই অল, মুরব্বি অল, ফুয়ারে গৌসে পাকর দরবারত ওয়াজ খেয়াল আছে না? আঁই অদত আছি ও ভাই। মাঝে মাঝে আগাছা আঁড়ি ফেলাই দি। তোর মঅত এগুন একদিন অইবো, মার কলত বইতে আইলেও আজরাইল আই যাইবো গই। মঅত টঅত এগুন হিসাবে আঁরা আর ন গরিবো। উন আঁরা বুঝি গিয়ে গই। উন আর যাইতে হইতো ন, উন আঁরার চ্যাপ্টার উন আলাদা অই গিয়ে গই এহন। ঠিক নে? ঠিক। ইসলামী ব্যাংকত্তুন আঁরার হদুয়া সুন্নির ফুয়া অল হাই ফেলাই দে। 5000, 6000। বেগ্গুন বাতেল অল ঢুকাই দিয়ে দে। ঠিক নে? ষড়যন্ত্র ন? গোডা চট্টগ্রাম, ইয়ান বাণিজ্যিক রাজধানী। আঁরার চট্টগ্রামর ফুয়া যদি স্থান ন ফায় দে ব্যাংকত দিবে, তার চট্টগ্রাম ইসলামী ব্যাংক বেলা দেখিলে আঁরাত্তে। চট্টগ্রামত ইসলামী ব্যাংকর হনো প্রয়োজন? এই যে হঅ না। যেডে আঁরার সুন্নি ফরিবারর ফুয়া অলে জাগা ফাইতো ন, ইতারা 10-12 বছর চঅরি গরি এক্কান সংসার সুন্দর এক্কান সাজাইয়ে দে, এক্কান মোটামুটি মা বাফর বুক জুড়াইয়ে দে, এইল্যা এক্কান জাগাত আঘাত গরি দে। অয় না? তই যেডে আঁরার সুন্নি ফরিবারর ফুয়া অলে ইসলামী ব্যাংকত্তুন ছাঁটাই গরি দিল ষড়যন্ত্র গরি, তারা তো ইসলামী ব্যাংক বেলা দেখিল দে। এই যে হন নি? ইয়ে চট্টগ্রাম বাণিজ্যিক রাজধানী, এগুনর টিয়া দি গোডা বাংলাদেশ চলে দে। ঠিক না? কোনো প্রয়োজন নাই। কোনো প্রয়োজন নাই। ফুয়ারে দিগি। ও গৌসে পাক, ওই, ওই, যা, সংসার গর গই, আল্লাহ তোরে শান্তিত রাখক। গৌসে পাক রদিয়াল্লাহু দোয়া গরি দিল। কবুল ন না? এক্কান বড় গরি হঅ না। যা। 5-6 বছর অইয়ে মতান্তর। হাজার অইলেও মা তো। স্বামী অইন্য মিক্কা লই ফেলাইয়ে। ফুয়ারে দিয়ে আইলাম দে বড়পীর সাব হুজুরর এডে। কেন আছে, হইল্যা আছে, এক নজর যাইয়েরে চাই আই গই। হুজুরে গৌসে পাক রদিয়াল্লাহু তাআলা আনহুর দরবারত ফুয়ারে চাইবেল্লাই আইস্যে অ ভাই। মা আইয়েরে দরজাত থিয়াইয়ে, মানুষজন ফাতল। এই টাইমর মইধ্যে গৌসে পাক রদিয়াল্লাহু তাআলা আনহুল্লাই একজন উগ্গুয়া কুরারে সিদ্ধ গরিয়েরে দুরুস হঅ দে না? এডে কি হঅ? দুরুস। এইল্যা দুরুসল্লাই অহরহ বিয়া ভাঙ্গা ভাঙ্গি অইয়ে দে আছে। এই যে হন নি? এ দুরুসল্লাই বিয়া ভাঙ্গি দে। চা তো ফরিয়াদ দুরুসল্লাই, যেন তারে তার মা ফেডত লই দুরুস ন খাবা। দুরুসল্লাই বিয়া ভাঙ্গি দে। ওদিনে একবার মইশখালী যাইদ্দে। তইলে দ্বীপ ব্রিজর আগদি যাইদ্দে। উডানত একজনে একজনে ভাতর চামিচ দি বাইর গরেদ্দে। কি অইয়ে? আঁই তো ডাইন দি বসি, বাম দি বসি, এডে বাইর গরেদ্দে চোগে দে। আর একজনে দেইদ্দে বউসখানাত্তুন ডাইলর চামিচ ইয়ান তো লাম্বা। মাইল্লো দে বাড়ি, একজনে ডাইলর সুরকা দি গোসল গরাই ফেলাইয়ে। কি অইয়ে, কি অইয়ে? ওই দুরুস। দুরুস ন দে দে, উগ্গুয়ারে উগ্গুয়ারে বাইর গরেদ্দে। অথচ যার মাইয়াফুয়া বিয়া দের, ইতে লুত ফানি আছে না? এ ফালতু মানুষ হদুয়া যাইয়েরে, এ দুরুসল্লাই, ফুরুসল্লাই, তার মা তারে ফেডত লই ন খা ফইয্যন্ত। তোর তো দুরুস খাইতে মনে অইলে ঘরত আনি তুই খা গই না। তুই কুরা ঘরত আনি খা, ফরিয়ারি বেলা যুদ্ধ তুই টুই কিল্লাই। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত বুলি কইর। মরিবার টাইমত গালদি দুরুস বার অইবো। আল্লাহ এগুনত্তুন বাঁচিবার তৌফিক দঅক। বিরক্তি লার না? এসে হন নি? বিরক্তি লার না? গম লার না? ওই, আর হনো মিক্কা যাই দুরুসল্লাই হইজ্জা ন বাজাইস। আর একবার ইছা মাছল্লাই বাজিয়েরে বউ ছাড়াছাড়ি। গোস্ত হম দিয়ে দে অইলে বউ ছাড়াছাড়ি। হত কিস্তা কানি। বিয়াইনে বিয়াইনে মিষ্টি খাবার দে গুতো উগ্গা ফরি গিয়ে দে বউ ছাড়ি দিয়ে দে। হত ঢঙর কাণ্ড দেইলাম। গাউসে পাক রদিয়াল্লাহুরে একজনে উগ্গা দেশি কুরার দুরুস, এত্তে তো ফার্ম ন আছিল। হঅ না? কি ন আছিল? দেশি কুরার দুরুস, মানি ভালা গরি, মহব্বত গরি, এক ভক্ত আইন্নে দে এরি। বড়পীর সাব হুজুররে দিয়ে। গাউসে পাক রদিয়াল্লাহু হদ্দে, ফোয়া, খাদেম যিবা আছে, উবা ওই ক্যান বড় উঁচ গরি আঁল্লাই আইন্নে। তো গাউসে পাক রদিয়াল্লাহু লান এক্কান খুইল্লে, দুইয়ান খুইল্লে, দুরুস ইবারে ভাঙি ফেলাইয়ে। ইন্দিত্তুন এক টুকরা, ইন্দিত্তুন এক টুকরা, গোস্ত মুবারক হার গাউসে পাক জবানত দিয়ে। ফোয়া ইবা আদব গরি থিয়াই লইয়ে। মায়ে দরজাত চাই লইয়ে। হঅ, মা দরজাত, ফোয়া ইবা আদব গরি থিয়াই লইয়ে, গাউসে পাক এই লানত্তুন এই লানত কিনি কিনি হার। মায়ে হদ্দে, আরে, আঁই বড়পীর সাব হুজুরর ফোয়া দি গেলাম দে নিজর মতো গরি চাইবাল্লাই। এহন গাউসে পাকে দুরুস হার দে এক্কান আড্ডি চাইলে তো আঁর ফোয়ারে লান এক্কান ন তো দিল। আঁর বুঝত ন আইয়ে, আঁর ফোয়া আগত্তুন দে গাল-টাল গইল্লো গই। বুঝত ন আইয়ের, হন ফরিক্কাত ফেলাইয়ে ফোয়ারে। গাউসে পাক রদিয়াল্লাহু দুরুস ইবারে ভাঙিয়েরে এক্কিনি দিল্লা কি, দুরুস শেষ। মায়ে সালাম দি লইয়ে। কিরে বা, আইস্যো না? হদ্দে আইস্যি আবাজান। কিল্লাই আইস্যো দে? হদ্দে ফোয়া চাইতাম। চাইয়ো না? আইস্যো। গাউসে পাক রদিয়াল্লাহু ফুছার লদ্দে ফোয়ারে। হদ্দে চাইলাম তো একবারে চঅনর মতো। মাইয়াফোয়া অলে ঠেলাইল্লে তো। চাইলাম, কিন্তু চঅনর মতো। গাউসে পাক হদ্দে, ইয়ান কি হইলা দে? হদ্দে আঁর ফোয়ারে অনে দুরুস হাইলা দে, চাইলে এক্কান লান, ফাট এক্কান দিতে ইতে ন দিলেন। আইজো আঁর ফোয়া কি কুরা হাইবার টাইম ন না? গাউসে পাক হদ্দে আইজো কুরা হাইবার টাইম। দেখছো? বড় গরি হঅ না। আইজো কুরা হাইবো দে এইল্লা টাইম ন অয়। মায়ে হদ্দে, খোদা, উন কি হঅর আঁর বাজানে? আঁর বাজানে উন কি হঅর? অইন্য ফোয়া অলর 9 মাসে দাঁত উডিলে আঁর ইবার 6 মাসত উডি গিয়ে গই। ইবা কুরা বেশ হাইত ফারিবো আরো। ইবা কি কুরা হাইত ফাইত্তো ন বিলে হঅর। হদ্দে না, আইজো টাইম ন অয়। বড়পীর সাব হুজুরে হদ্দে আইজো এডে কুরা ইবারে হাইত ফারিবো দে টাইম ন অয়। তো মায়ে হঠাৎ গরি ফুছার লদ্দে, টাইম ইবা হঁত্তে অইবো দে? এই হদ্দে ইয়ান না ফইনত আইস্যোস। এহন না লাইনত আইস্যোস। টাইম ইবা হঁত্তে অইবো দে? গাউসে পাক রদিয়াল্লাহু ফোয়া ইবারে হদ্দে, উডা, কুরা ভাঙি দে উনরে দলা গর। এক্কানা অউলা জউলা আছে দে উনরে বেগ্গুন কি গর? দলা গর। গাউসে পাক রদিয়াল্লাহু আড্ডি বেগ্গুন দলা গরি হদ্দে, কুন বেজিনি? কুরারে আঁডাই দিয়ে, মানে শিয়ো, ও কুরা তুই যা গই। কুরা দে হরহরাইয়েরে গিয়ে গই। কুরা আঁডিয়েরে গিয়ে গই। অ বাজান, আঁর ফোয়া যে কুরা হাইবার টাইম ন অয়। আঁর ফোয়া যে কুরার লগে আঁডিয়েরে কুরা অই ন যাই গই, ইয়ান বেশি। এই চঅ। ফোয়া ইবা যে কুরার লগে আঁডি কুরা অইয়েরে আঁডি ন যাই, ইয়ান বেশি। তই গাউসে পাক হদ্দে, বুঝিত ফাইরগো না, ইতারে হঁত্তে কি দিয়া ফরে, আঁরে যেত্তে দি ফেলাইয়োস আঁর মর্জিত, ইবারে হঁত্তে কি দিয়া ফরে, ইয়ান আঁত্তে জানা আছে। বড় গরি হঅ। আরো বড় গরি হঅ না। ইবার নাম হুজুরে গাউসে পাক, শাহেনশাহে বাগদাদ। কবুলিয়ত। এলা গাউসে পাক রদিয়াল্লাহু নেগা যার ভিতর ফরিগিয়ে, ইবার তকদির ফরিবর্তন অই গিয়ে গই। বড় গরি হঅ না। চোররে আবদাল বানাইয়ে। চোররে কি বানাইয়ে? আবদাল। ফোয়ার এক্কা ফিছে টানে মাইকত বাজের দে। সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। এক্কানা বড় গরি হঅ না। তইলে আইয়ন ভাই অল, মুরব্বি অল, অলি আল্লার নেগাত থাকিবেন, অলি আল্লার নজরর মইধ্যে থাইলে তকদির কি অই যাইবো গই? ন মাতর কা? ফরিবর্তন অইবো। গাউসিয়া কমিটি বাংলাদেশ, আঁর হুজুর কেবলা। সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই এই নিয়ামত দিল দে এবং বানিয়ে জশ্নে জুলুস 1974 সালত যে নিয়ামত আঁরারে দিয়ে আওলাদে রসুলর জবানে, কবুল না? ন মাতর কা? জুলুস শুরু অইয়ে দে 400 জন মানুষ দি। নূর মোহাম্মদ সদররে ইশারা দিয়ে দে পেশোয়ারত্তুন, ও নূর মোহাম্মদ সদর, তুঁই কি গরো? জুলুস গরো। এই প্রথমবার হুজুর কেবলা ন আইয়ে, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি ন আইয়ে, নূর মোহাম্মদ সদররে নির্দেশ দিল, 400 জন আশেকে রসুল নিয়ে জুলুস যখন শুরু করলেন, এন ভাবে দোয়া গরি দে, জুলুস শুধু এডে একজন নয়, আঁর হুজুর কেবলা হদ্দে, এই জুলুসর মইধ্যে নুরুন নবীও হাজির আছে। কিয়ামতর লাই কবুল অই গিয়ে গই। বাড়ের না কমে? বাড়ের না কমে? বাড়ের। মহরম মাস আইলে বুঝা যা দে, এজিদ হারা, হোসাইনি হারা। মিলাদুন নবী আইলে বুঝা যা দে, জাহান্নামি হারা, জান্নাতি হারা। দাড়ি টুপি ফাগড়িওয়ালা মানুষ। আমারে মা, এত এত লাডি লই, ফাত্তর লই, ঠেলাগাছ গরি বই লই দে আঁরারে ফিডি ফেল্লাই। সুন্নি অলরে ফিডি ফেল্লাই, আর জুলুস গরিবি নি হ। নারায়ে তকবির, আল্লাহু আকবার, নারায়ে রিসালত, ইয়া রাসূলুল্লাহ আর হবি নি হ। ইয়া নবী সালাম আলাইকা আর হবি নি হ। স্লোগান আর দিবি নি হ। রসুলর শান আর হবি নি হ। দাড়ি টুপি লই এন্দুয়া বই থাইকতো মনে বুইদ্দে, হদিন ছাড়া বই থাইলে মনে বুইদ্দো। বাদো মাইনষে কুত্তা যেইল্লা ফল অই যাই গই। এই জন্য মাতর কা? এইল্লা ভাবে লাডি লই লই, লৌড়ে লৌড়ে বই লই দে, ঠেলা গাড়িত গরি গরি ফাত্তর আনে দে। ইয়া নবী ফরি দে উনরে ধুনি ফেল্লাই, নারায়ে রিসালত কই দে উনরে গিরি ফেল্লাই। ন মাতর কা? ভুল অর না শুদ্ধ অর? ঠিক না? আফসোস। ইয়াল্লা ভাগ অই গিয়ে গই। আঁরারে বউত জনে ফাতল গরি বুঝাই দে। ও জাহাঙ্গীর হুজুর, আর টানাটানি ন গরো না, দূর গরো, বিয়াগ্গুন আঁরা এক। হইল্লা ফাতলে বুঝাই দের। আঁরা বিয়াগ্গুন এক, আর টানাটানি ন গরো, উদু দি, বিয়াগ্গুন ভাই ভাই, বিয়াগ্গুন ভাই ভাই, বিয়াগ্গুন ভাই ভাই। ও ফুতের ফুত, তোর গালদি ঠেং গলাইলেও কাফফারা আদায় অইতো নু। তুই কি কথা কারে বুঝাই দিলি দে? আল্লায় নিজে ফাট গরি ফেলাইয়ে। কোরআন শরীফত 114 সুরাত, উগ্গা সুরার নাম সুরা মুমিন, উগ্গা সুরা মুনাফেক, উগ্গা সুরা কাফেরুন। আল্লায় ফাট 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 গরি ফেলাইয়ে দে, মুনাফেক কারা, মুসলমান কারা, মুমিন কারা, ইমানদার কারা, জান্নাতি কারা, জাহান্নামি কারা, এজিদি কারা, হোসাইনি কারা, আল্লায় নিজে ফাট গরি দিয়ে, তুই হন্ডিক্যা জোড়া লাগা দে? ঠিক না? আর ন ক না। লাইও ন, ফেরগো ন, তুই বড় জারগো ডো। তুই কি আঁরে বুঝর দে? হক ইবে বেশ লাগতো ন, হমত গম। বুইজ্জ? হক ইবে হমত গম। 22,000 এজিদ আছিল দে, 72 জন হুসাইনি। ঠিক না? তুই ইল্লে হক হতা হ, আসল হতা হ, আসল হম অইলে গম। সোজা উত্তর। আল্লায় বুঝিবার তৌফিক দক। বিরক্তি লাগের। উন ওয়াজ গরি দে, ওয়াজ। খাইতে ফাইল্লে বেশি লাভ অইবো। আর খাইত ন ফাইল্লে বরবাদ। খবরদার। নামাজ কালাম ফরিবেন। আজান দিয়ে মসজিদত ঢুকি যাইবেন। শুধু শুক্রবারে ন, হ না? ফত্যিদিন, হ না? ফাঁচ ওয়াক্ত নামাজ। কিচ্ছু ন জানিলেও মসজিদত গলি যাইবে। إذا نودي للصلاة। আজানে মুয়াজ্জিনে যেত্তে ডাক মারিগে, আঁর রসুলে হঅ দিবে মুয়াজ্জিনে ডাক ন, حي على الصلاة। ডাক কার? ডাক কার? ন জানিলেও হডে, মসজিদত গলি যো। কিচ্ছু ন জানিলেও হডে, মসজিদত ঢুকি যো। অনে আইস্তে যাইতে ডলায় মাজায়, ঘষায় মাজায় শিক্ষা অই যাইবো। মানুষ ইবা এত বেকুব ন, মানুষর অপর নাম মানহুস। ঠিক নে? ইবা এত বেকুব অইলে 1 ঘন্টা জাগারে 1.5 ঘন্টা বানাইত ফাইত্তো না? এই হন নি? ইবা এইল্লা বেকুব অইলে ফাঁচ ফোয়ার বাপ ন অইতো তো, ইবা তো চারিদিকে লাইন ক্লিয়ার। শুধু নামাজত এক্কানা কেঁচা থাই গেইয়ে। কিছু নামাজের। ইয়াল্লাই হনো বেনমাজি যদি মরি যায়, আজি এত্তুন কি আল্লাহ গো? হনো বেনমাজি যদি মরি যায়, কবরস্থানর কবরবাসী হঅ দে আল্লাহ, হতর গজব আই যার গই, ইতাল্লাই বুলি আজিয়া আঁরাত্তু নয়া গরি শাস্তি ভোগ গরা ফরিবো বানইয়ে। ইতাল্লাই নতুন গরি আবার সিজ্জিন, আবার জাহান্নামের ফল গরিবো, দোজখর তাবে, ইতে চিল্লানিয়ে আঁরা থাইতাম ন। কবরবাসীয়ে বলে ইতেত্তুন ফানা তোয়ার বিলে হদ্দে বেনামাজিত্তুন। বুঝাইত ফারগি নি? মসজিদত গলইতাম কইলাম দে না? না বার অইতাম? কও না। কি গলত দে? একদিন শুক্কুরবারে গলত দিবো। হুজুরে হঁত্তে খুতবা উনা ফরিবো বুলি। বাদ দি মোবাইলত কথা চলের দে। বন্ধুর লই বন্ধু কথা চলের দে। তারফরে একামত দের, মুয়াজ্জিনে হাইয়া আলাস সালাহ কই যেত্তে একামত দের, তারফরে ইমাম সাব ফিছদি, হ রাকাত? শুধু হুজুরে বেঁকা গরি গেঁডি ঘুরাই দে মিক্কে, আর এক মিক্কে জুতা আতত লই ফেলাইয়ে। এইসো। একদিন এসে দিবো, বেলেগ চলক দে। ইবো ড্রাম মার দেছ। কত চিটিং অল ফরি গিয়ে গই চ। হুজুর খতিব সাব ইক্কে ফিরিত ন ফারে। আর উগ্গুয়াত ফিরাইয়েরে, আসসালামু আলাইকুম। লাম্বা গরি হুজুর সালাম দি যার গই দে। হুজুরে হদ্দে, সুন্নত ন ফরিবা না? হদ্দে, বিয়া আছে হুজুর, দোয়া গরিবো। বিয়া আছে। কারণ দেরি অইলে ভাত হারাই ফেলাইয়ুম। ও ফুতর ফুত খাইয়েরে, স্ট্রোক অইয়েরে বলে দুরুই মরিবি। চ, আফসোসের বিষয়, দুঃখের বিষয়। একদিন এসে দিবো শেষ। হুজুর তানা তো মাদ্রাসাত ফরার, উপযুক্ত উগ্গুয়া আলেম ফাইয়্যুন। জোহরর নামাজ ফরজ ক রাকাত? গালত কেলা লই বানি। বড় গরি ক। আরো বড় গরি। কিন্তু জুমার দিন আর দুই রাকাত কডে? তো খুতবা ইবা তো মুতানিত গেইয়ে গই। এডে গম মারানিত গেইয়ে গই। জুমা আদায় অইয়ে না? অইয়ে না? অয় না, অইয়ে না? তো বারে গেলা দে। আফসোস, দুঃখের বিষয়। বিরক্তি লার না? আমল গরিবো। আমল গইল্লে তকদির পরিবর্তন অই যাইবো গই। মরি আর বাঁচি আঁই আঁর মুসল্লিরে ন ছাড়ি আবার। আঁই জুমা ফরাইদ্দে আজি 26 বছর। 26 বছর। কে সালাম ফিরানি, সালাম ফিরে এক ফুট যাননি। শুধু ইতারে লই আছি আঁই। দেই দে না, লজ্জা নাই। আঁই কইদ্দে একবার যুদি আঁর চোগত ফরি গই, তোরে যেন আর মসজিদত ন দেই মতো। এই আদ্দাইন্যা কল গইল্লে ব্যাটারি মার্কা নামাজ, চিটিংবাজি নামাজত, এডে তোর আইয়নর প্রয়োজন নাই। তুই ন আইলেও মসজিদ চলিবো। খেয়াল থাইবো না? আল্লাহ থাইবার তৌফিক দান গরক। বুড়া মানুষ অল হদুয়া কই, জিন্দেগি তো এনে যার গুয়াইত ফেলাই দিয়ো। 40-50 বছর বাতাসে পর্যন্ত পশ্চিম মিক্কে ঘুরাইন ন ফারে দিলে বউত ফজিলত অলা বুড়া নাই নি? তাইলে ওই খেয়াল গরো, আঁই কি কইর। বাতাসে পর্যন্ত ঘুরাইন ন ফারে দে পশ্চিম মিক্কে উজু। কলে বকলে ফুয়াছা যেত্তে বড় অই গেইয়ে, বিদেশ গেইয়ে। কত মসজিদত ন গইলে ভাত বন্ধ গর ইতের। ইয়া তইলে ফুয়ার ডরে, হডে গলা ফরেদ্দে? গলইয়েরে এবেলে মসজিদত ঘুরেদ্দে। ফুয়া অলে সিঙ্গেল দিয়েরে এবেলে মসজিদত, ইয়া নয়া মুসল্লি ঘুরেদ্দে। আইয়েরে মসজিদর কোনাত মাকড়র জাল এক্কান দেইক্কে, ইয়ান উজু চাই লইয়ে যেন ইয়ান আতত বাই থইবো ফান। ইমাম সাব গলইয়ে মুয়াজ্জিন, "হুজুর!" হুজুরে হদ্দে, "কিরে ওডা? মাকড়র জাল ইয়ান ন দেখ?" হুজুরে হদ্দে, "আঁই আইস্যি দে 12 বছর, তোরে ন দেখি। তুই ফইল্লার দিন আই ইয়ান দেখি ফেলালি দে না?" হদ্দে, "হুজুর, আঁর লই গরম ন দেখাইয়ো, আঁর তিন্নো ফুয়া বিদেশ, তোঁয়ার চরি খাইতে 2 দিন লাগেদ্দে। ইয়া মুসল্লি গলাইলাম দে না, হুজুরর লাই গোত্তর গলাইলাম দে।" বুঝছো? কি ভুল অর না হনো? ভুল অইলে হঅ না, আঁরে হঅ না। ফুরানা মুসল্লিত্তুন নয়া মুসল্লি বেশি মলইরে গাঁডে। ফুরানা মুসল্লিত্তুন নয়া মুসল্লি বেশি মলইরে গাঁডে। ঠিক নে? ঠিক অইলে কি আল্লাহ? ওই আঁর ভাইয়ে ওয়াজ গইজ্জে আঁর আগে। ইহানাতুল উলামায়ে কুফুরুন। হক্কানি রব্বানি আশেকে রসুল আলেম অলর লই মস্কারি গইল্লে, বেয়াদবি গইল্লে বউ তালাক। তালাক দিয়া ফইত্তো ন অটো। বুঝাইন ন ফারি? হক্কানি রব্বানি আশেকে রসুল আলেমর লই বেয়াদবি গইল্লে বউ কি অই যাইবো গই? বউ তালাক অই যাইবো গই। ওয়াজ ইয়ান অইলদে দরকারি, কবুলিয়ত। আল্লায় আঁরারে আমল গরিবার তৌফিক দঅক। আঁর রসুলর লই মস্কারি গরেদ্দে, বিয়াদবি গরেদ্দে, এগুন বেগ্গুনর ইমান গেইয়ে গই। ইহানাতুর রসুল কুফরুন। বেগ্গুনর ইমান শেষ, বিয়াদব, গোস্তাখে রসুল। এগুনত্তুন বাঁচি থাকিবেন। নামাজ যিয়ান ফরিবেন, আঁর নবীরে মহব্বত গরি ফরিবেন। রসুল সামনে আছে, আল্লাহ সামনে আছে দে, এই খিয়াল দিয়ান গরি যেত্তে নামাজ ফরিবে, নামাজ ইয়ান আল্লাহর দরবারত কবুল অই যাইবো গই। এক্কানা বড় গরি হঅন। আল্লায় আঁরারে আমল গরিবার তৌফিক দঅক। আজিয়া গাউছে পাকর মাহফিল কবুল। আজিয়ার গাউছে পাকর মাহফিল কি অইয়ে? কবুল অই গেইয়ে গই। আগামী বছরত্তুন একদিন যিবা গরিবে, আঁই ভাই অলরে হই দি, জাঁকজমক ভাবে গরিবে। ফাতিহায়ে আজম একদিন যিবা গরিবে, ইবা সুন্দর গরি, জাঁকজমক ভাবে পাবলিসিটি গরি, সুন্দর গরি, স্টেজ প্যান্ডেল গরি, এরে সুন্দর গরি গরিবে, ইয়ান অইলদে আঁর আশা। ঠিক আছে না? একবার যুদি গাউছে পাকর একবার বেলায়তর নজর ফরি গেলে গই, বুঝিবা দে তকদির ফরিবর্তন অই যাইবো গই। টিঁয়া যিবা খরচ গরিবে, বিতা যাইতো নঅ। গাউছে পাক হদ্দে আঁরে মহব্বত গরি মানুষ ইবা কেনে জাহান্নামত যাইবো? হদ্দে বাইত অইত নঅ ফারে, হনঅ ফীর নঅ ফারে উপযুক্ত মানুষ বাইত অইত নঅ ফারে, কিন্তু আঁই গাউছে পাকরে ভালোবাসতো। বাইত অইত নঅ ফারে, ফীর নঅ ফারে উপযুক্ত, কিন্তু আঁই গাউছে পাকরে, ইবা কিয়ামতর দিন আঁর মুরিদান হিসাবে উডিত ফারিবো। আঁই গাউছে পাকর মুরিদান হিসাবে উঠতে পারবে। ইয়ান অইলদে বউত বড় নিয়ামতর হতা। তই ইয়াল্লাই সামনেত্তুন সুন্দর গরি ফাতিহায়ে আজম যিবা গরিবেন, স্ট্যান্ডার্ড গরি গরিবেন। মিলাদুন্নবী তো 12 দিন ব্যাপী আছে, ইবা থাইবো। কিন্তু ইবা যিবা একদিন গরিবেন, ইবাও শান গরিয়ে গরিবেন, হবর অই যাইবো মতো। ঠিক নে? আল্লায় আঁরারে কবুল গরক। দীর্ঘক্ষণ ফইয্যন্ত অনরার আঁর ভাই খতিব সাব বই লইয়ে, তই আঁর তো হাম আছে, বেগ্গুনে মহব্বত গরের, দোয়া গরির, আল্লায় বেগ্গুনরে কবুল গরক। কবুল গরক। আমিন হঅ না। একজন উপযুক্ত আলেম ফাইয়্যুন।